హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. మీ బిజినెస్ సంబంధించిన వీడియోస్ నా ఛానల్లో ప్రమోట్ చేయాలి అనుకుంటే ఇక్కడ నెంబర్కి మెసేజ్ చేయండి, మేమే మిమ్మల్ని కాంటాక్ట్ అవుతాము. అండ్ ఈరోజు వచ్చేసి అయితే మనం కుబేర పట్టు శారీ కలెక్షన్ అయితే షేర్ చేస్తున్నామండి. సూపర్గా అయితే ఉన్నాయి. అది కూడా వచ్చేసి లావిష్ కలెక్షన్స్ నుంచి అయితే ఈ వీడియో అయితే మీకు షేర్ చేస్తున్నాను. అండ్ వీళ్ళకి వచ్చేసి ఎంక్వైరీ నెంబర్ వచ్చేసి నేను స్క్రీన్ మీద అయితే స్క్రోల్ చేస్తూ ఉన్నానండి. అండ్ కొరియర్ ఫెసిలిటీ ఉంది. సింగిల్ శారీ అయినా కానీ కొరియర్ చేస్తారు. అన్నీ కూడా మీకు డబల్ బార్డర్తో అయితే వస్తుంది. కుబేరా పట్టు అండ్ సాఫ్ట్ పట్టు అండి, సూపర్గా అయితే ఉన్నాయి. అండ్ మనకి బార్డర్ చూసుకుంటే 2 టైప్స్ ఆఫ్ బార్డర్స్ అయితే వచ్చేసినాయి. మిల్కీ వైట్ అయితే వస్తుంది విత్ గోల్డ్ కలర్ వేవింగ్తో అయితే వస్తుంది. అండ్ శారీ వచ్చేసి మంచి బ్లూ కలర్ కాంబినేషన్ అండి, సూపర్గా అయితే ఉన్నాయి. 2 టైప్స్ ఆఫ్ బార్డర్స్ అయితే వస్తాయి. సెకండ్ బార్డర్ వచ్చేసి ఇలా పీకాక్ అండ్ ఫ్లారల్ డిజైన్తో అయితే ఉంటుంది. అండ్ పార్టీ వేర్ కలెక్షన్ అండి ఈరోజు అయితే షేర్ చేస్తున్నాను. కాస్ట్ వచ్చేసి 1895 రూపీస్ అయితే పడుతుంది. విత్ ఫ్రీ షిప్పింగ్తో అయితే వచ్చేస్తుంది. మీరు సింగిల్ తీసుకోవచ్చు, ఆర్ఎల్స్ మీకు ఈ వీడియోలో నచ్చిన 4 or 5 కలర్స్ ఉంటాయి. సో అవి కూడా మీరైతే పర్చేస్ చేసుకోవచ్చు. హోల్సేల్గా కూడా అయితే ఇచ్చేస్తారండి. అండ్ నెక్స్ట్ ఇందులో వచ్చేసి ఇంకొక కలర్ ఎల్లో, అంటే మనకి ఏంటంటే పళ్ళు అండ్ బార్డర్ వచ్చేసి సేమ్ కలర్ అయితే ఉంటుందండి. మధ్యలో వచ్చేసి కలర్ మాత్రం చేంజ్ అవుతుంది. అండ్ ఈ వీడియోలో అయితే నేను కొన్ని శారీస్ అయితే కుబేర పట్టు శారీస్ అయితే మీకైతే షేర్ చేస్తున్నాను. అండ్ ఎవరికైనా ఏదైనా నచ్చినట్టయితే మాత్రం వెంటనే అయితే పిక్ చేసేసుకోండి. అండ్ నెక్స్ట్ వచ్చేసి మంచి గ్రీన్ కలర్ కాంబినేషన్లో ఉంది విత్ గోల్డ్ కలర్ వేవింగ్తో అయితే వస్తుంది. శారీ అయితే వచ్చేసి విత్ మనకి పల్లో ఉంటుంది. అండ్ బ్లౌజ్ పీస్ కూడా కంపల్సరీ అయితే ఉంటుందండి. లావిష్ కలెక్షన్స్ నుంచి అయితే ఈ వీడియో అయితే షేర్ చేస్తున్నాము. సో మీకు ఏ శారీ నచ్చితే ఆ శారీ అయితే స్క్రీన్ షాట్ అయితే తీసి స్క్రీన్ మీద స్క్రోల్ చేసిన నెంబర్కి అయితే మీరు కాంటాక్ట్ అయితే సరిపోతుంది. అండ్ ఇది వచ్చేసి మనకి థిక్ బ్లూ కలర్ కాంబినేషన్, 2 టైప్స్ ఆఫ్ బార్డర్స్ అయితే వస్తాయండి. సో మంచి హైలైట్ అయితే అవుతుంది శారీ. పక్కా పార్టీ వేర్ కలెక్షన్ అనమాట. ట్రెడిషనల్ అంటే మనకి మ్యారేజెస్కి సంబంధించి ఇలాంటి ట్రెడిషనల్ పార్టీ వేర్కి అయితే సూపర్గా అయితే ఉంటాయి. అండ్ వీళ్ళ దగ్గర ఉన్న కొన్ని శారీ కలెక్షన్ అయితే మీకు అయితే ప్రజెంట్ అయితే షేర్ చేస్తున్నాను. ఇంకా ముందు కూడా మంచి శారీస్ కలెక్షన్స్ అయితే మనకి లావిష్ కలెక్షన్స్ నుంచి అయితే మీకు అయితే షేర్ చేస్తానండి. సో ఫ్రీ షిప్పింగ్తో 1895 రూపీస్ అయితే పడుతుంది ఈచ్ వన్ వచ్చేసి శారీ. అండ్ ఇది వచ్చేసి మనకి చాక్లెట్ కలర్ కాంబినేషన్లో అయితే వస్తుంది విత్ గోల్డ్ వేవింగ్తో అయితే ఉంటుంది. పళ్ళు పాటుకి మనకి టసిల్స్ కూడా అయితే ప్రొవైడ్ చేస్తారు. మనకి పళ్ళు పాటు ఎలా ఉంటుందో సేమ్ అలాగే మనకి బ్లౌజ్ పీస్ కూడా అయితే ప్రొవైడ్ చేస్తున్నారండి. సో మంచి కలర్స్ అంటే డార్క్ కలర్స్ ఉన్నాయి, మీకు నచ్చినట్టు లైట్ కలర్స్ చాయిస్ కూడా అయితే ఉంది. సో డార్క్ అండ్ లైట్ కలర్ చాయిస్ కదా, మీకు సింగిల్ శారీ అయినా కొరియర్ చేస్తారు. ఎక్కడికైనా మనకి ఫ్రీ షిప్పింగ్ అయితే ఉంటుందండి. కాస్ట్ వచ్చేసి 1895 రూపీస్ పడుతుంది. డ్యూయల్ బార్డర్ అయితే వస్తుందండి, సూపర్గా అవుతుంది. క్వాలిటీ వైజ్ మాత్రం చాలా బాగుంది. సో ఈ వీడియో ఎలా ఉందని కూడా నాకు కామెంట్ సెక్షన్లో అయితే తెలియచేయండి. అండ్ ఫర్దర్గా మంచి వీడియోస్ అయితే మీ ముందుకు వచ్చేస్తున్నాం. అంటిల్ దెన్ బాయ్.